আল্লার অডে যুক্তি ন চলে, আল্লার অডে যুক্তি ন চলে। নিজর মন মতো হনো ফায়সালা গরিবার ক্ষমতা নাই। মালিকর সিদ্ধান্ত মানন ফরিবো, ন মানিলেও বাজি হনো উফায় নাই। আল্লার সিদ্ধান্ত ন মানিলে কি অইবো? ইতারাত্তো সিদ্ধান্ত গরি ফেলাইয়ে, আঁর বাফরে নঅন আছে নিয়ে গই, আঁর ফোয়া নঅন আছে নিয়ে গই, আঁর ভাই নঅন আছে নিয়ে গই, আঁর বইনরে নঅন আছে নিয়ে গই, আঁর দাদারে নঅন আছে নিয়ে গই, আঁত্তে কি অন ফরিবো? রাজি তঅন ফরিবো। রাজি মানি বেডায় বেডায় আঁসন ফইত্তো ন, মাতো না। আঁর ফোয়া মারা গিয়ে, আঁই রাজি থাইক্কুম, ঠিক আছে, ইয়ানর মানি আঁসন ফরিবো না? মুসলমান, আঁসন ফইত্তো ন, হাঁদিত থাইজ্জুম। কিরিত থাইজ্জুম? হাঁদিত থাইজ্জুম। চোগর ফানি বাই বাই ফরিবো। আল্লার হাবিব হযরত মুহাম্মদ মুস্তফা সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লামর একেবারে শেষে যিবা জন্মগ্রহণ গইজ্জে, হুজুরর ছেলের নাম ইব্রাহিম। ওই ইব্রাহিম দুধ হানর অবস্থাত এন্তেকাল অই গিয়ে। আল্লার হাবিবর হোলত লইয়ে হাঁদের, ফেডায় ফেডায় চোগত্তুন ফানি ফানি, ফেডায় ফেডায় চোগত্তুন ফানি বাই বাই ফরের, টেব্বের টেব্বের ফরের। ইবা মালিকর ফায়সালার উঅর রাজি আছে না নাই? আছে। ফোয়ার মহব্বতে হাঁদের দে, মালিকর ফায়সালার উঅর মইধ্যে অসন্তুষ্ট ন। আল্লার ফায়সালার উঅর আল্লার হাবিব রাজি আছিল, উম্মত অলত্তো রাজি তঅন ফরিবো। মুসলমান, হাঁদন মানা ন। আঁর ফোয়া দুনিয়াত্তুন গিয়ে গই, আঁর ফোয়ার মহব্বতে ন হাইন্দুম না? আল্লার হাবিব হাঁদের, চোগর ফানি ফরের। সাহাবায়ে কেরাম অলে হদ্দে, ইয়া রাসূলুল্লাহ, অনে হাইন্তা লাইগ্গন দে না? আল্লার হাবিবে ফরমাদ্দে, আঁর ইব্রাহিম, আঁর হইলজার টুরা বেটা, দুনিয়াত্তুন গিয়ে গই, আঁই ন হাইন্দুম না? হাঁদিদ্দে কিল্লাই? আঁর ফোয়ারে আর দেইখতাম ন, আঁর ফোয়ারে হারাই ফেলাই, এতাল্লাই হাঁদিদ্দে। মালিকর সিদ্ধান্তর মইধ্যে আঁর হনো আপত্তি নাই, মালিকর ফায়সালার উঅর আঁর হনো আপত্তি নাই। হাদিসে পাকত আছে, আল্লার হাবিবে ফরমার, আঁর ইব্রাহিম দুধ হানর অবস্থাত দুনিয়াত্তুন গিয়ে গই, আল্লাহ পাকে জন্নতত দুয়া মাইয়াফোয়া ঠিক গইজ্জে, দুধর মুদ্দত শেষ গরিবাল্লাই। ثور میں صاحب کا لقب جس کو ملا ہے، ثانی اثنین ہے وہ شان صحابہ۔ الفت میں محبت میں سبوں سے جو زیادہ، حضرت صدیق ہے وہ شان صحابہ۔ اعلان کر کعبہ میں کیا جس نے عبادت، اعلان کر کعبہ میں کیا جس نے عبادت، فاروق لقب نام عمر شان صحابہ۔ جان سے اور مال سے امداد کیا جو، جان سے اور مال سے امداد کیا جو، وہ عثمان ذی النورین لقب شان صحابہ۔ باطل کو تہ تیغ کیا جس نے بہر جاں، باطل کو تہ تیغ کیا جس نے بہر جاں، وہ شیر خدا نام علی شان صحابہ، وہ شیر خدا نام علی شان صحابہ۔ সম্মানিত সভাপতি, অত্র জামেয়ার সুযোগ্য সুদক্ষ পরিচালক আল্লামা আলহাজ মাওলানা মুফতি ওসমান সাব, বারাকাল্লাহু ফি হায়াতি, উপস্থিত হযরাতে ওলামায়ে কেরাম, দ্বীন দরদি মুসলমান মুরব্বি ভাই বন্ধু ছোড ভাই অল, আজিজ তালেবে এলম অল, বিশেষ গরি চতুর্পার্শ্বর এলাকার পর্দানশীনা মা বইন অল। আজিয়ে আঁরার ফটিকছড়ি বিবিহাট তালিমুদ্দিন মাদ্রাসার বার্ষিক সভা। এতক্ষণ পর্যন্ত বয়ান রাইক্যে আঁরার হেফাজতে ইসলাম বাংলাদেশর সম্মানিত সুযোগ্য সুদক্ষ আমির জামিয়া আজিজুল উলুম বাবুনগর মাদ্রাসার সুযোগ্য পরিচালক আল্লামা মাওলানা শাহ মুহিবুল্লাহ বাবুনগরী সাহেব হুজুর, বারাকাল্লাহু তাআলা ফি হায়াতিহি। ইনশাআল্লাহ, বয়ান চলতে থাইবো। বড় বড় ওলামায়ে কেরাম, চট্টগ্রামর বাহিরর বক্তা অলরে যত্ন সহকারে দাওয়াত দেয়া গেইয়ে। কে কে তশরিফ আইন্যন, বাকিউন আইনতে আছন, আইন্যন। আঁই সংক্ষিপ্ত সময়ল্লাই অনরার সামনে বসি। সংক্ষিপ্ত খুতবা এবং দরুদে পাকর মাঝখানে কোরআনে পাকর হউগ্গা আয়াতে করিমা বরকতল্লাই তেলাওয়াত গইজ্জি। মাদ্রাসা ইয়ানল্লয়, মাদ্রাসা ইয়ানর কবরস্থানল্লয়, মেডিল্লয়, আঁরাল্লয়, রক্তল্লয় সম্পর্ক। এতাল্লাই মাদ্রাসা ইয়ানত হাজিরি দঅন ফরে, মুরব্বি অলর জিয়ারত গরন ফরে। এডে উগ্গা আঁর উস্তাদ খাস আল্লামা আলহাজ মাওলানা হাফেজ কাসেম সাব হুজুর রহমতুল্লাহ আলাই এবং ওনার বড় ভাই হযরত মাওলানা হাফেজ তাহের সাব হুজুর রহমতুল্লাহ আলাই, ইতানার বাপ মুরব্বি আল্লামা নূর আহমদ সাব হুজুর রহমতুল্লাহ আলাই, অইন্যাইন্য মুরব্বি অল আছন, সাথে সাথে আঁর উগ্গা আফন ভাগিনী, নিজর বইনর মাইয়্যে, আঁর আজিজ অত্ত জামিয়ার পরিচালক মুফতি ওসমান সাবে শাদি গইজ্জে। আঁর ওস্তাজে মরহুম হাফেজ কাসেম সাব হুজুরে আঁরার ফরিবারত্তুন বড় মহব্বত গরি, স্নেহ গরি আর ইবারে আইন্যি। ফাইল্যি, হষ্ট গইজ্জি, মেহনত গইজ্জি, বেশাবেশি টাকা ফইসা হরচ গইজ্জি চিকিৎসার লাই। ইতারর মইধ্যে আল্লাহর সময় ন রাখে, টাইম ফুরাই গেইয়ে, মালিকে লই গেইয়ে গই, গরিবার কিছু নাই। কিন্তু হুজুরে সাইধ্য বাজাইয়ে মাথার ঘাম ফাতালত দি, যত টাকা প্রয়োজন অয় তত টাকা হরচ গরিবার লাই তৈয়ার আছিল। আল্লাহ পাকে হযরতরে জাযায়ে খায়র দান গরক। আল্লাহ পাকে তান কবররে, কবরস্থানরে জন্নতর টুকুরা বানাই দক। আরো যত বেরাইম্মা অল আছে, হাফেজ মুস্তাফা সাব আছে, অসুস্থ, হাফেজ কাসেম সাব হুজুর তানার আফন ভাগিনে অসুস্থ, আঁর সঙ্গী মাওলানা মুর্তুজা সাব আছে, আরো যারা যারা আছে, মোহতরম ভাই মাওলানা ইয়াহিয়া সাব আছে, মাদ্দা জিল্লুহুম, আল্লাহ পাক পরওয়ারদিগারে আলম বেগ্গুনরে হায়াতে তৈয়বা দান গরক, সুস্থতা দান গরক। ইতানার মা অল আছে, মুরব্বি অল আছে, আল্লাহ পাকে তানার সেহেত দান গরক। আঁরা ফত্যেকজনর ভুতরে যারার মা বাপ বাঁচি আছে, অথবা হনো উগ্গা বাঁচি আছে, আল্লাহ পাকে বড় নিয়ামত দিয়ে বুলি মনে গরিবেন। চাই চাইয়েরে হজর সওয়াব হামাইবেন। আল্লাহর হাবিবে ফরমাইয়্যুন, যে নিজর মা অথবা বাফর মিক্কে উগ্গা মহব্বতর নজর দিবো, দৃষ্টি দিবো, উগ্গা নজর দেখিবো, আল্লাহ পাকে তার আমলনামাত কবুল অইয়ে দে এক্কান নফল হজর সওয়াব দান গরিবো। বেগ্গুনে হন আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। অনরা যারাত্তে হাম নাই মাহফিলত বইয়্যুন, যেহেতু বাড়িত্তুন আইস্তে হই আইস্যন দে মাহফিলত যাইতে লাইগ্গুন বুলি। না, তালিমুদ্দিন মাদ্রাসাত যাইয়েরে হতন গুইজ্জু মাইল্লে কে হই ন অ? হ্যাঁ? তালিমুদ্দিন মাদ্রাসার বারান্দায় বারান্দায় গুইজ্জুম, হনিগিনেদ্দি ফাইলে চারগোয়া খাইয়্যুম, হতার হতা আরি। এইল্লা ন হন, ঘুরিবেন দ ন হন, কি হইয়্যুন দে তালিমুদ্দিন মাদ্রাসাত যাইয়্যুম। এডে কি? হডে এডে ওয়াজ অর দে। বেগ্গুনে হালি ইয়ান হইয়্যে দে, ইয়ান হই হই আইয়েরে আরেক্কান গরের। আঁরা যারা ফারি, যতদূর সম্ভব যারা বাইরে ঘুরির, বেগ্গুন বইবার চেষ্টা গরি। আঁরা এই দিনর হতা আগিন, শরীয়তর হতা আগিন, মুসলমানির হতা আগিন, কোরআন হাদিসর হতা আগিন ফাইবাল্লাই হনো কোরবানি দেয়া ন ফরে, ফোয়ারে শহীদ গরন ন ফরে, বউরে রারি বানন ন ফরে, ফোয়ারে এতিম বানন ন ফরে, মার হোলত বইয়েরে ধর্ম ফাই। আঁরা যে উগ্গা বড় কিতাব, বুহারি শরীফ, বুহারি শরীফ হইর। এহন বুহারি শরীফ মাদ্রাসার টয়লেটে বউত ফা যাইবো, বউত আওয়াম ভাই অলে ঘরর মইধ্যে বুহারি শরীফ রাইক্কে, বড় বড় কিতাব বুহারি শরীফ, মুসলিম শরীফ, কিন্তু তানা হাদিস মুহাদ্দিসুনরে অত্তর গরিবার লাই হতিন হাম গইজ্যে। হযরত ইমামে বুখারী রহমতুল্লাহ আলাই হত দেশত সফর গরি 1080 জন উস্তাদত্তুন 6 লক্ষ হাদিস সংগ্রহ গইজ্যে। হজন উস্তাদ বানাইয়ে? 1080 জন। 1080 জন উস্তাদ বানাইয়ে হযরত ইমামে বুখারী রহমতুল্লাহ আলাই। আঁই ফইয্যন্ত বুখারী শরীফে আইবার লাই হত দেশত সফর গইজ্যি, হতিন হষ্ট গইজ্যি। আগর জবানত এইল্যা সফর আছিল না ওয়া? ইয়াত এনে আঁই ইসলাম এডেত্তুন আঁর গাড়ি এক্কানাত উডিলে, আঁডাজারি জাম এক্কানা বাজিলে বাজিল, ন বাজিলে ন বাজিল, তালিমুদ্দিন আই গেই, ঠিক আছে না ওবা? অনরাত্তে শহরত যাইতেন মনে হঅ, যাইতেন গই লাইগ্গুন, বইস্যুন গেইয়ুন গই। আগর জমানার রোড আছিল নে, গাড়ি আছিল নে, হ্যাঁ, মাইক্রো আছিল নে, কার আছিল নে, হেলিকপ্টার আছিল নে, এডে গাধা, ঘোড়া, উট বাদ আর কিছু নাই। গাধা ইবা আর হত চলিবো, গাধা তো ইবা গাধা, টর ফাইয়ুন ন বা, গাধা হয় দে ইবা, কি নাম বলে হয়, উগ্গা জানোয়ার এরি অবা, গাধা ইবা উগ্গা জানোয়ার এরি, ঘোড়াত্তুন উডত্তুন ছোড, হ্যাঁ, হচ্চরত্তুনও ছোড, গাধা উগ্গা ছোড জানোয়ার। কিন্তু ইতারে যেতিন দে এতিন ছেঁচাই লই যাইত গই ফারে। ইবার মধ্যে সোয়ার অই অইয়েরে গেইয়্যি। গাধার হতা আইস্যে। হযরত ইমামে বুখারী রহমতুল্লাহ আলাইরে যে জাগাত দফন গরা গেইয়্যে, জাগা ইয়ানর নাম ফাইট্যে দে খরতং। জাগার নাম কি? ফার্সি শব্দ। খর মানি গাধা। তং মানি তং অই, তঙ্কিস। আঁরা এডে ন হয় না ওয়া? হদে খানা ফিনাত বউত তঙ্কিসত আছে, ফার্সি শব্দ ওয়া। এডে চিটাগাঙর লই কিয়র লই সম্পর্ক তো, হতন আরবি হয়, কেন হয়? হতন ফার্সি হয়, হয় না ন হয়? আঁরা ফার্সি হই। তই তং, তং মানি তঙ্কিস এরি, হমি গেইয়্যে। খর তং, গাধা হমি গেইয়্যে। অর্থাৎ গাধাত গরি সোয়ার অইয়েরে হযরতর জানাজা যাদ্দে, এডে মাইনষে গাধা ফা ন যার, এতাল্লাই জাগার নাম অই গেইয়্যে দে খরতং। এই, কি নাম বলে হয় দে, হত হষ্ট গইজ্যে, ইমাম মুসলিম রহমতুল্লাহ আলাই হত হষ্ট গইল্যো। ফত্যেক জনে আঁরারে এহন কিতাব বানাই বানাই দিয়ে, মার হোলত বই বই, এনে বই বই কিতাব ফরিত ফারির। আলহামদুলিল্লাহ হঅ না, আলহামদুলিল্লাহ হঅ না। ইতারার হত কোরবানি, আল্লাহ পাকে ইতারা হত মেহনত গইজ্যে, মাথার ঘাম ফাতালত দিয়ে, হডে হানা, হডে ফিনে। ইমাম বুখারী সাব রহমতুল্লাহ আলাই বুখারী শরীফ লেখিবার লাই 16 বছর রোজা থাইক্যে। খেলা না? রমজানর রোজা অন থাইকতো হইলে আবুল বিড়ি হাই ভাঁই ফেলায়। অনরার হতা হইদ্দি ন, যেগুনে ভাঁই ফেলায়। বেলা 20 লদ্দি চা হাইবার লাই, চা দোয়ানর ফিছদি গল্লয়। আছে না নাই? ফরুটির হাঁসা হাইবার লাই। আল্লাহ পাকে হেফাজত গরক। ইমাম বুখারী সাব 16 বছর রোজা থাইক্যে। আল্লাহ, হত মেহনত গইজ্যে। আঁরা বেগ্গুন হোয়াইশ্যা ভাই, কোরআন হাদিসর আলোচনা ফুনিত ফারির, বইয়েরে বেগ্গুনে এহতেমামর সাথে, এন্তেজামর সাথে, একেবারে সম্মানর সাথে বই বই কোরআন হাদিসর আলোচনা শেষ ফইয্যন্ত যেতক্ষণ অয়, এতক্ষণ ফইয্যন্ত হুইন্যুম। আঁই বরকতল্লাই কোরআনে পাকর হউগ্গা আয়াতে করিমা তেলাওয়াত গইজ্যি। আল্লাহ পাকে ফরমার, أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. আল্লাহ পাকে ফরমার, إن الذين قالوا ربنا الله ثم استقاموا. আল্লাহ পাকে ফরমার, যে সমস্ত বান্দা বান্দি অলে হইয়্যে, আঁরার রব আল্লাহ। আঁরার রব যারা হনে হইয়্যে, হন বুলি হইয়্যে, আল্লাহ বুলি হইয়্যে, কেন লবা, আঁরার নুরানির ফোয়ালে উগ্গা ফইদ্যু ফরে। আল্লাহ মোদের রব, এ রবে মোদের সব। আল্লাহ মোদের রব, এই রবে মোদের সব। আল্লাহ পাকে ফরমার, إن الذين قالوا ربنا الله, যে সমস্ত বান্দা বান্দি অলে হইয়্যে আঁরার রব আল্লাহ, অর্থাৎ কলমা ফরি মুসলমান অইয়্যে, আঁরা বেগ্গুন কলমা ফরি মুসলমান অই, যেগিনর উঅত ইমান আনন ফরে ইমান আন্নি, কবরর উঅত ইমান আন্নি, হাশরর উঅত ইমান আন্নি, ফুলসিরাতর উঅত ইমান আন্নি, বেহেস্তর উঅত ইমান আন্নি, জাহান্নামর উঅত ইমান আন্নি, আসমানর কিতাব অলর উঅত ইমান আন্নি, ফেরেস্তা অলর উঅত ইমান আন্নি, পয়গাম্বর অলর উঅত ইমান আন্নি, আখেরতর উঅত ইমান আন্নি, হাশরতর উঅরত ইমান আন্নি, ভালা বুরা যত কিছু অয়, বেগ্গিন মালিক লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। আল্লাহ পাকর ফক্কত্তুন অয়, আল্লাহ পাকর ফক্কত্তুন অয়, মর্জিয়ে মওলা আজ হামা আওলা। আঁরার ফটিয়ার উগ্গা মুরুব্বি আছিল, মৌলানা আলী আহমদ বোয়ালি সাব হুজুর, বেগ্গুনে চিনে। হুজুরে হইতো, রেজা বিল কজা বর মজা, রেজা বিল কজা, আল্লার ফায়সালার উঅর রাজি থাকন বর মজা। রেজা বিল কজা, রেজা বিল কজা বর মজা, রেজা বিল কজা বর মজা। আল্লার ফায়সালার উঅর রাজি থাকন ইয়ান অইয়্যে বেগ্গুনত্তুন মজা। আল্লাহ পাকত্তে মনে হঅদ্দে আঁরে দুনিয়াত্তুন নিবে গইল্লাই। মুসলমান, ন যাই ফাইজ্জুম না? আঁর ফোয়ারে নিতো গই চান, ন দি ফাইজ্জুম না? মাতো না। আঁর বাফরে নিতো গই চান, ন দি ফাইজ্জুম না? তইলে ইয়ানর উঅর রাজি থঅন বাদে হনো উফায় নাই। রাজি থাইলে আল্লাহ পাকে আঁরে আজর দিবো। এডে যুদি বেয়াদবি গরি, বিভিন্ন শব্দ ব্যবহার গরি, নিজর ফক্কত্তুন যুক্তি খাডাই, আকল খাডাই, মুসলমান অল, আল্লার এডে যুক্তি ন চলে, আল্লার এডে যুক্তি ন চলে, নিজর মন মতো হনো ফায়সালা গরিবার ক্ষমতা নাই। মালিকর সিদ্ধান্ত মানন ফরিবো, ন মানিলেও বাজি হনো উফায় নাই। আল্লার সিদ্ধান্ত ন মানিলে কি অইবো? ইতারা তো সিদ্ধান্ত গরি ফেলাইয়্যে, আঁর বাফরে নঅন আছে নিয়ে গই, আঁর ফোয়া নঅন আছে নিয়ে গই, আঁর ভাই নঅন আছে নিয়ে গই, আঁর বইনরে নঅন আছে নিয়ে গই, আঁর দাদারে নঅন আছে নিয়ে গই, আঁত্তে কি গরন ফরিবো? রাজি থঅন ফরিবো। রাজি মানি বেডাই বেডাই আঁসন ফইত্তো ন, মাতো না। আঁর ফোয়া মারা গিয়ে, আঁই রাজি থাইক্কুম, ঠিক আছে, ইয়ানর মানি আঁসন ফরিবো না? মুসলমান, আঁসন ফইত্তো ন, হাঁদিত থাইজ্জুম। কি গরিত থাইজ্জুম? হাঁদিত থাইজ্জুম। চোগর ফানি বাই বাই ফরিবো। আল্লার হাবিব হযরত মুহাম্মদ মুস্তফা সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লামর একেবারে শেষে যিবা জন্মগ্রহণ গইজ্জে, হুজুরর ছেলের নাম ইব্রাহিম। ওই ইব্রাহিম দুধ হানর অবস্থাত এন্তেকাল অই গিয়ে, আল্লার হাবিবর কোলত লইয়ে হাঁদের, ফেডাই ফেডাই চোগত্তুন ফানি ফানি, ফেডাই ফেডাই চোগত্তুন ফানি বাই বাই ফরের, টেব্বে টেব্বে ফরের। ইবা মালিকর ফায়সালার উঅর রাজি আছে না নাই? আছে। ফোয়ার মহব্বতে হাঁদের দে। মালিকর ফায়সালার উঅর মইধ্যে অসন্তুষ্ট ন। আল্লার ফায়সালার উঅর আল্লার হাবিব রাজি আছিল, উম্মত অলত্তো রাজি থঅন ফরিবো। মুসলমান, হাঁদন মানা ন। আঁর ফোয়া দুনিয়াত্তুন গিয়ে গই, আঁর ফোয়ার মহব্বতে ন হাইন্দুম না? আল্লার হাবিব হাঁদের, চোগর ফানি ফরের। সাহাবায়ে কেরাম অলে হঅদ্দে, ইয়া রাসূলুল্লাহ, অনে হাইন্তা লাইগ্গন দে না? আল্লার হাবিবে ফরমাদ্দে, আঁর ইব্রাহিম, আঁর কইলজার টুকরা বেটা, দুনিয়াত্তুন গিয়ে গই, আঁই ন হাইন্দুম না? হাঁদিদ্দে কিল্লাই? আঁর ফোয়ারে আর দেইখতাম ন, আঁর ফোয়ারে হারাই ফেলাই, এতাল্লাই হাঁদিদ্দে। মালিকর সিদ্ধান্তর মইধ্যে আঁর হনো আপত্তি নাই, মালিকর ফায়সালার উঅর আঁর হনো আপত্তি নাই। হাদিসে পাকত আছে, আল্লার হাবিবে ফরমার, আঁর ইব্রাহিম দুধ হানর অবস্থাত দুনিয়াত্তুন গিয়ে গই, আল্লাহ পাকে জন্নতত দুয়া মাইয়াফোয়া ঠিক গইজ্জে, দুধর মুদ্দত শেষ গরিবাল্লাই। দুধ হানর অবস্থাত মারা গিয়ে দে, যতদিন দুধ হাইত ফারিবো, এতদিন দুধ হাইবাল্লাই আল্লাহ পাকে দুয়া মাইয়াফোয়া ঠিক গইজ্জে, হঅ সুবহানাল্লাহ। إن الذين قالوا ربنا الله ثم استقاموا। আল্লাহ পাক পরওয়ারদিগারে আলমে বয়ান ফরমার, যে সমস্ত বান্দা বান্দি অল কলমা ফরি মুসলমান অইয়ে এবং ثم استقاموا، ثم استقاموا মানি ইমানর উঅর অটল রইয়ে, কচু ফাতার ফানির মতো টলমল ন গরে, যে হয় রাম তার সঙ্গে যাম, উতর দিলাম গা, যিক্কা যাবি যা। ও মুসলমান, এইল্লা গরি জীবন যাপন ন গরে। আল্লাহ পাকে ফরমাদ্দে, ثم استقاموا, استقاموا, ইমানর উত অটল তাইয়েরে, ইমানর উত অটল তাইয়েরে হয়াত হাডাইয়্যি, নমাজর টাইমত ফা গেইয়্যি, রোজাত ফা গেইয়্যি, হজত ফা গেইয়্যি, জকাতত ফা গেইয়্যি, কোরবানিত ফা গেইয়্যি, ফিতরা দনত ফা গেইয়্যি। মুসলমান, হলাল হারাম বাছি বাছি চলনত ফা গেইয়্যি, গিবত শেকায়ত ন গরনত ফা গেইয়্যি, জুলুম অত্যাচার ন গরনত ফা গেইয়্যি, আইল ন ঠেলনত ফা গেইয়্যি। ও মুসলমান, কজ্জ ফাইলে কজ্জ দি আদায় গইজ্যি। আরেকজনত্তুন বাইক্কা বাজার গইল্যে জাগা অদে অদে সৎমতো আদায় গরি দিয়্যি। বজিয়ুরে বেফরদা ন চলায়, ফোয়ারে দিন শিকাইয়্যি, মুসলমানি শিকাইয়্যি। ইচ্ছা মতো চলাইয়েরে ফোয়ারে বেলাইন্যা ন বানায়। মুসলমান, বইনর হক আদায় গরি দিয়্যি, ফুর হক আদায় গরি দিয়্যি, ভাইয়র হকরে ভাইয়রে দি ফেলাইয়্যি। মুসলমান, এইভাবে হইতে তাহন না। আল্লাহ পাকে ফরমাদ্দে, إن الذين قالوا ربنا الله ثم استقاموا تتنزل عليهم الملائكة ألا تخافوا ولا تحزنوا وأبشروا بالجنة। আল্লাহ পাক পরওয়ারদেগারে আলমে ফরমার, এই বন্দা বান্দি যেত্তে মওতর বিছানাত শুইবো, আল্লাহর স্পেশাল রহমতর ফেরেশতার টিম এই বন্দা বান্দির মছানার মইধ্যে অবতরণ গরিবো। বন্দার ঢাকে বই বই বন্দা বান্দিরে সান্ত্বনা দিবো। ও বন্দা বান্দি, ন ডরাইস, তুই হাইল্লা গাই যর হডে, ফেরেশান ন অইস, বেগ্গুনরে ফেলাইয়েরে যর হডে। وأبشروا بالجنة। মওতর বিছানাত তাইয়েরে জন্নতর খুশখবরি লই ফেলা। إن الذين قالوا ربنا الله ثم استقاموا تتنزل عليهم الملائكة ألا تخافوا ولا تحزنوا وأبشروا بالجنة। মাশাআল্লাহ, আঁরার জামিয়া ইসলামিয়া পটিয়ার সুযোগ্য সুদক্ষ পরিচালক হযরত নদভী সাব হুজুর বারাকাল্লাহু তাআলা তশরিফ আইন্যুন। ইনশাআল্লাহ, অনরা যারা বাদ দিয়াছন, বইয়ুন, বইয়ুন, বেগ্গুনে বইয়ুন। জামিয়া ইসলামিয়া পটিয়া হযরত মুফতি সাব হুজুরর মাদ্রাসার, মুসলমান, পরিচালক তশরিফ আইন্যি, অনরা বেগ্গুন বইয়ুন। আসসালামু আলাইকুম। আঁর এক্কান এলান রই গেইয়্যে। আঁই তাই দি ফতেপুর মাদ্রাসাত ডিসেম্বরর 13 তারিখ শনিবারে মাদ্রাসার সভা। ডিসেম্বরর 13 তারিখ ফতেপুর মাদ্রাসার সভা। সালামু আলাইকুম।